హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను ఈ వీడియోలో రోబోటిక్ మాప్కి మెయిన్ బ్రష్ని ఎలా క్లీన్ చేయాలో చూపించబోతున్నాను. నేను ఆల్రెడీ ఈ రోబోటిక్ మాప్ రివ్యూ అయితే చేశానండి. సో అది చూసాక కొంతమందికి కొన్ని డౌట్స్ అయితే వచ్చాయన్నమాట, ఎలా క్లీన్ చేసుకోవాలి అని చెప్పి. సో అందుకే ఈ వీడియో అయితే చేస్తున్నాను. ఈరోజు ఈ వీడియోలో మెయిన్ బ్రష్ని క్లీనింగ్ ఎలా చేసుకోవాలో చూపిస్తాను. అది మొత్తం క్లీన్ చేశాక ఇలా ఛార్జింగ్కి వెళ్ళిపోతుందండి. సో మనం ఇప్పుడు దాన్ని బయటికి తీసుకురావాలన్నమాట. జస్ట్ మళ్ళీ స్వీప్ అని చెప్పి ఉంటుంది యాప్లో, అంతా కూడా యాప్తోనే ఆపరేషన్ అని చెప్పాను కదా. సో ఆ యాప్లో మీరు స్వీప్ అని కనుక క్లిక్ చేశారంటే అది బయటకు వస్తుంది అన్నమాట. సో ఇక్కడ చూస్తున్నారు కదా, ఛార్జింగ్ అవుతుంది, ఛార్జింగ్ అని కనిపిస్తుంది కదా. దాని పక్కనే స్వీప్ ఉంది కదా, ఆ స్వీప్ క్లిక్ చేయండి. అది క్లిక్ చేయగానే ఇలా బయటకు వస్తుంది. దాన్ని మనం పట్టుకుని లేపొచ్చండి. లేపి ఇక్కడ మనకి ఎక్కడ వీలుగా ఉంటే అక్కడ పెట్టుకుని ఈ బటన్ నొక్కారంటే ఆఫ్ బటన్, అది ఆఫ్ అయిపోతుంది. ఇలా డస్ట్బిన్ ఈజ్ మిస్సింగ్ అని చెప్పి అంటూ ఉంటుంది అనమాట. ఇప్పుడు ఈ డస్ట్బిన్ని మొత్తం కూడా క్లీన్ చేసేసుకోవాలి. ఈ డస్ట్బిన్ అయితే తడవకుండా చూసుకోవాలండి. సో ఇది మొత్తం కూడా క్లీన్ చేసేసి మళ్ళీ దాన్ని పెట్టేసేయండి. సో ఇలా పెట్టేసి ఇప్పుడు దీన్ని రివర్స్ చేసుకుని ఇక్కడ వెనక వైపు మెయిన్ బ్రష్ ఉంటుందండి. సో ఆ బ్రష్ని క్లీన్ చేయాలన్నమాట. ఈ బ్రిజిల్స్ని ఇలా పక్కకు జరిపేసి ఇలా జస్ట్ ఓపెన్ చేశారంటే అదైతే ఓపెన్ అవుతుంది. సో ఇప్పుడు దీన్ని తీసి జుట్టు అవన్నీ కూడా హెయిర్ పార్టికల్స్ ఇట్లా ఏమైనా చుట్టుకుపోయి ఉంటే అన్నీ కూడా దీనికి చుట్టుకుపోతాయండి ఇలా. సో ఇవన్నీ కూడా తీసుకోవాలన్నమాట. ఇది 2 రోజులకు ఒకసారి ఓపెన్ చేసినా కూడా సరిపోతుందండి. మరీ ఎక్కువ చెత్త కనుక ఉంటే అప్పుడు డైలీ తీయాల్సి వస్తుంది. సో ఇలా 2 వైపులా ఇవి ఉంటాయన్నమాట. ఇవి కూడా తీసేసి నీట్గా క్లీన్ చేసేసి మళ్ళీ పెట్టేసేయటమే. మెయిన్గా జుట్టు మాత్రమే ఇరుక్కుంటూ ఉంటుందండి దీంట్లో. సో ఇలా క్లీన్ చేసేసి మళ్ళీ 2 వైపులా కూడా ఇలా పెట్టేసి ఫిట్ చేసేయండి లోపల. చాలా ఈజీగా ఉంటుందండి ఆపరేషన్, అది కూడా ఎవరైనా కూడా ఈజీగా ఆపరేట్ చేయగలరు. అండ్ అలాగే దీన్ని క్లోజ్ చేసేయండి. సో అంతేనండి, మెయిన్ బ్రష్ని ఇలా క్లీన్ చేసుకోవాలి. అలాగే డస్ట్బిన్ని మాత్రం రోజు తీయాల్సి వస్తుంది. మెయిన్ బ్రష్ని మాత్రం మీరు 2 డేస్కి ఒకసారి అలా తీసినా కూడా సరిపోతుందన్నమాట. సో ఇలా క్లీన్ చేసుకోవాలండి. అలాగే నేను మన నెక్స్ట్ వీడియోలో మాపింగ్ ఎలా చేయాలో కూడా చూపించబోతున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ అయితే ఇచ్చి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. ఎవరికైనా డౌట్స్ ఉన్నా కూడా క్లియర్ అవుతాయి.